မတွေးသင့်သောအတွေးများဘုရားဘာသာဝင်သူတော်စင်တွေအနေနဲ့တွေးတော်စရာတွေရှိကြတဲ့အတိုင်းတွေးတော်မှုတွေပြုကြမိမှာပဲအဲ့တော့မြတ်စွာဘုရားရဲ့အဆုံးအမတော်ရတွေးသင့်တဲ့အတွေးများနဲ့မတွေးသင့်တဲ့အတွေးဆိုတာရှိသေးတယ်မြတ်စွာဘုရားဟာဆုံးမဩဝါဒပေးတဲ့ခါမှာအရာရာမှာခွဲခြားစိတ်ဖြာပြီးတော့မှလှုပ်တဲ့နာနဲ့မလှုပ်တဲ့နာပြောတဲ့နာနဲ့မပြောတဲ့နာကြံစီတဲ့နာနဲ့မကြံစီတဲ့နာလို့ဆိုပြီးခွဲခွဲခြားခြားပိုင်းပိုင်းခြားခြားဟောကြားတော်မူလေးရှိပါဒါကအလွန်တဘာဝကြဘယ်ရာပဲဖြစ်ဖြစ်လောကမှာလှုပ်တင်တာရှိတယ်လို့မလှုပ်တင်တာလည်းရှိတာပဲပြောတင်တဲ့စကားရှိတယ်လို့မပြောတင်တဲ့စကားလည်းရှိတာပဲတွေးတင်တဲ့အတွေးရှိတယ်လို့မတွေးတင်တဲ့အတွေးတွေလည်းရှိတာပဲအဲ့ဒီမတွေးတင်တဲ့အတွေးတွေကိုမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကဘာကြောင့်မတွေးတင်တာဆိုတာအကြောင်းအကြောင်းဖော်ပြပြီးတော့ဆုံးမဩဝါဒပေးအဲ့တော့ဘုရားဘာသာဝင်သူတော်စင်တွေအနေနဲ့မြတ်စွာဘုရားရဲ့ဆုံးမကိုခံယူထားကြသည့်ပုဂ္ဂိုလ်တွေဖြစ်သည့်အားလျော်စွာဘုရားရဲ့ဆုံးမကိုရှင်းဥစွာနာယူမှတ်သားကြရအောင်နာယူမှတ်သားပြီးထိုဆုံးမတိုင်းလိုက်နာကျင့်သုံးကြရအောင်သုံးမှတ်သားလဲဆင်းရဲဒုက္ခမျိုးမျိုးကလွတ်မြောက်ပြီးသာဝရအငြိမ့်တက်ဖြစ်တဲ့နိဗ္ဗာန်ချမ်းသာကိုမြင်မော့ပြုနိုင်မှာဖြစ်သည်ဘေယံမလောကမှာအကြောင်းမဲ့ဖြစ်လာတယ်ဆိုတာမရှိဘူး။မှန်ကန်တဲ့လမ်းကြောင်းပေါ်ရှောက်မှမှန်ကန်တဲ့စခန်းကိုရောက်မှဖြစ်တယ်နော်။လမ်းမမှန်လို့ရှိရင်ကိုရောက်တဲ့စခန်းဟာလည်းပဲကောင်းတဲ့စခန်းမဖြစ်နိုင်ဘူး။ဒါကြောင့်မို့ရသဗျာရဲ့အဆုံးအမတွေနိုင်မတတ်ကြရတယ်။ကွယ်ကွယ်ပြားပြားသိရှိအောင်နားနဲ့အောင်ကြိုးစားကြအောင်ဘုရားတရားတော်နဲ့ပတ်သက်လာလို့ရှိရင်ရှင်းဥစွာနိုင်ယူမသားခြင်းဆိုတာအစပဲဖြစ်တယ်ပေါ့နိုင်ယူမသားရုံနဲ့ပြီးသလားလို့ဆိုမပြီးသေးဘူးစိတ်ထဲနှလုံးထဲမှာဆွဲဆွဲမြဲမြဲဖြစ်အောင်ဆောင်ထားဖို့လိုတယ်ဆောင်ထားရုံနဲ့ပြီးပြီလားဆိုမပြီးသေးဘူးရသော်ဗျာအဆုံးမတော်လေမိမိတို့ရဲ့နှုတ်ကနေပြီးတော့ထုတ်ဖော်ပြီးတော့ပြောဆိုနိုင်ဖို့လိုတယ်ဒါနဲ့ရင်ပြီးပြီလားလို့ဆိုမပြီးသေးဘူးစိတ်ထဲကလည်းစံစီတွေးတောပြီးလက်တိတ်ပဲနားလဲအောင်စဉ်းစားဖို့လိုအပ်တယ်စဉ်းစားပြီးတဲ့အခါမှာဘုရားဆုံးမတိုင်းလိုက်နာချင်းပြန်ကြိုးကိုအထုတ်ချင်းဖြစ်တဝိုင်းအဓိပ္ပာယ်ဆုံးဆုံးမမှုရဲ့အဓိပ္ပာယ်တွေကိုရှင်းရှင်းလင်းလင်းကြီးသိသွားသိသွားပြီဆိုတဲ့အခါကျမှမြတ်စွာဘုရားရဲ့အဆုံးအမဆောင်ရွက်မှုပါမြတ်စွာဘုရားအဆုံးအမနဲ့ပတ်သက်ပြီးလိုက်နာဆောင်ရွက်မှုပါကောင်းရုပ်ချမ်းသာတွေပေးပြီးလမ်းဆုံးနိုင်တယ်လို့ဒီလိုဆိုတာအရေးကြီးဆုံးကတော့ရသော်ဗျာအဆုံးအမတိုင်းလိုက်နာကျင့်သုံးမှုရည်ချီဆုံးပဲလို့ဒီလိုမှလိုက်နာကျင့်သုံးမှုမပြုလို့ရှိရင်အဆုံးအမဩဝါဒတစ်ခုဟာဘုသူ့ရဲ့အဆုံးအမဩဝါဒပဲဖြစ်ဖြစ်မှန်ကန်တဲ့အဆုံးအမဩဝါဒတစ်ခုဟာမလိုက်မကျင့်သုံးမှုအသုံးမချဘူးဆိုရင်အကျိုးတစ်ခုဖြစ်ပေါ်စေမှာမဟုတ်ဘူးဘာနဲ့တူတယ်လဲလို့ဆိုလို့ရှိရင်အစာအာဟာရတစ်ခုကမစားဘဲနဲ့ကြည်နေုံနဲ့ဘယ်တော့မှဝလာမှာမဟုတ်ဘူးအစာအာဟာရရဲ့အကျိုးကျေးဇူးကိုလည်းခံရမှာမဟုတ်ဘူးယောဂရှိလို့ဆေးတောက်မယ်ဆိုမတောက်ဖဲထားရင်ထိုဆေးရဲ့အကျိုးကျေးဇူးကိုရမှာမဟုတ်ဘူးယောဂပျောက်ခြင်းဆိုတာလည်းဖြစ်လာမှာမဟုတ်ဘူးဒါကြောင့်မို့လက်တွေ့ကျင့်သုံးမှုကဆေးတောက်တာနဲ့လည်းလားသလားတူတဲ့အစာအာဟာရစားတာနဲ့လည်းလားသလားဘယ်ရပဲဖြစ်ဖြစ်
บ่รู้หยังผิดล่ะมาบ่รู้สุดาฮะติจาเด้อแต่จังหมู่ยัสสะพะยาเยอสงมาตะลีตะซาอมัตตยะท้าพี่รอไล่น่ะจิตตรงญาติเด้อไอ้ไล่น่ะจิตตรงหมู่ก็เวธรรมานุธรรมปฏิปัตติโหลทีนี้ขอล่ะธรรมสุดาตันติยะวกะเกเตไหนเนี่ย กิเลสตาริจွံ့จําไม่ใช่อ๋อဖြည့်စီးပေးနိုင်တဲ့အစင့်စစ်ပဲဖြစ်သွားတဲ့မတ္တရားဖို့တရားထို့မဲ့ဖို့လို့ရဲ့အာယုံပြုရနောက်ဆုံးအငိမ့်တက်လို့ဆိုတဲ့နိဗ္ဗာန်တရားအဲ့ဒီတဘာဝတရားတွေကိုဓမ္မလို့ခေါ်တယ်အဲ့ဒီဓမ္မလို့ဆိုတဲ့တဘာဝတရားတွေကိုရောက်ရှိနိုင်တဲ့သိမြင်နိုင်တဲ့အကျင့်တရားကိုတော့အနုဓမ္မအားတဲ့ တင့်လျော်တဲ့အကျင့်တင့်လျော်တဲ့တရားအဲ့ဒီတင့်လျော်တဲ့တရားဆိုတာဘာလဲလို့ဆိုရင်သီလသမာဓိပညာလို့အဲ့ဒီသီလသမာဓိပညာဆိုတဲ့ကျင့်စဉ်ထဲမှာဘာတွေပါလဲသေချာစဉ်းစားကြည့်တယ်ပညာကျင့်စဉ်ထဲမှာမဂ်ရှင်ရှိပါအကျင့်တရားဆိုတာပါလားအဲ့မဂ်ရှင်ရှိပါအကျင့်တရားထဲမှာသမ္မာသင်္ကပ္ပ မှန်ကန်စွာတွေးတောခြင်းမှန်ကန်စွာစဉ်းစားခြင်းဆိုပါအဲ့တော့စဉ်းစားမှုမပါလို့ရှိရင်တမ္မာဒိဋ္ဌိအမှန်မြင်မှုဆိုတာမဖြစ်နိုင်ဘူးဒါကြောင့်မှမမှန်ကန်ကန်စဉ်းစားနိုင်မှမမှန်ကန်ကန်မြင်နိုင်တယ်လို့မမှန်ကန်ကန်မမြင်သေးသမျှကာလပတ်လုံးဆင်းရဲတွေကလွတ်ကင်းနိုင်တယ်ဆိုတာမရှိနိုင်ဘူးတဲ့သမျှ ดูเรียตรัตตามุฤทธิ์ศีลนี่อุบมาเวตรัตตามุฤทธิ์ไม่สุ่นลุ่นနိုင်ญาติเตบุตรัตตามุฤทธิ์ไม่สุ่นลุ่นနိုင်เตะเดะเนี่ยกาลัพพะลุมุนีมุฤทธิ์ဆိုတာဒီဖြစ်နေဥမ္မာပဲအေးตรัตตามุကိုสุ่นลุ่นနိုင်มามุนีมุဆိုတာလဲกินมั้ยตรัตตามุကိုจ้องပြုတ်ပြီးဖြစ်ပေါ်လာနိုင်เนี่ยစိတ်တော့ကဆိုတာလဲဖယ်ရှားနိုင်มาပဲစိတ်တော့ကကိုမဖယ်ရှားပဲเนี่ย စိတ်နှလုံးအေးချမ်းမှုဆိုတာဘယ်သူမှမရနိုင်ဘူးတဲ့အာလုံးပိယိတ္တဆင်ခြင်စဉ်းစားပြီးတော့ချီလူတိုင်းလူတိုင်းဟာစွန့်ရင်တော့ကဆိုတာတဏီမဟုတ်တဏီရှိပြီးတော့နေနေချာပူဇော်ရတယ်သာသမီရှိတဲ့ပုဂ္ဂိုလ်ကသာသမီအတွက်ပူရတယ်ပစ္စည်းရှိတဲ့ပုဂ္ဂိုလ်ကပစ္စည်းအတွက်ပူရ မပူရဘူးဆိုတာအပြောမျှနာဖြစ်တယ်။နောက်ဆုံးမှာဘုသူ့အတွက်မှပူစရာမရှိရင်ကိုယ့်အတွက်ပူရ။ဈာမရေးအတွက်ပူရတယ်။ပူစရာမရှိတာလည်းလို့မရှိ။အဲ့ဒီပူစရာတွေကဘယ်ကနေမြစ်ပြားခံပြီးလားနေတယ်လဲလို့ဆိုရင်တွေ့တာမှုတွေကမြစ်ပြားခံတာ။ဒါကြောင့်မို့တွေ့တာမှုကိုမဖယ်ရှားနိုင်ဘူးဆိုလို့ရှိရင် ဆိုရင်တောကဆိုတာ၄လေဘယ်တော့မှဖယ်ရှားနိုင်မှာမဟုတ်ဆိုရင်တောကမဖယ်ရှားပဲနဲ့စိတ်နှလုံးအေးချမ်းစွာငြိမ်ငြိမ်းချမ်းချမ်းနေနိုင်တယ်ဆိုတာဘယ်သူမှမရှိဘူးတဲ့လူတွေကဆိုရင်မှုမရှိပဲနဲ့စိတ်နှလုံးအေးချမ်းစွာနေဖို့ကြိုးစားကြတယ်သို့တော့တွေ့တာမှုကိုမစွန့်လွတ်နိုင်သေးတဲ့ဗျာတောကဆိုတာလားနေဥမ္မာပဲ လာနေသေးသမျှစိတ်နှလုံးအေးချမ်းမှုဆိုတာအစစ်အမှန်ရရှိနိုင်မှာမဟုတ်ဘူးလို့ဒီလိုဆိုတာပါဒါကြောင့်မို့ရသော်ဗျာရဲ့အဆုံးအမတော်ရဘုရားရဲ့ဒွိတာဝကဥပဒကဥပတိကဘိက္ခုဘိက္ခုနီလို့ဆိုတဲ့ရသော်ဗျာရဲ့တာဝကတွေဖျားဆုံးမတော်ရ မတွေးသင့်တဲ့အတွေးတွေကိုရှောင်ကျင်ဖို့လိုအပ်တယ်တွေးသင့်တဲ့အတွေးကိုဒါတွေးပြီးမတွေးသင့်တဲ့အတွေးကိုရှောင်နိုင်မှမိမိတို့လိုအပ်တဲ့ချမ်းသာဒုက္ခတွေကိုရနိုင်မှာဖြစ်တယ်မတွေးသင့်တာတွေတွေးနေသမျှဘယ်တော့မှချမ်းသာဒုက္ခဆိုတာရမှာမဟုတ်ဘူးချမ်းသာဒုက္ခဆိုတာ အလိုလျောက်ဖြစ်ပေါ်လာနိုင်တဲ့အရာမဟုတ်ဘူးလောကမှာဘယ်အရာပဲဖြစ်ဖြစ်မှန်ကန်တဲ့အကြောင်းတရားခင်းပြီးတော့ဘယ်အရာမှဖြစ်ပေါ်လာခြင်းမရှိဘူးဒါကြောင့်မို့
มาด้วยเดนเนี่ยด้วยเนี่ยด้วยเดนเนี่ยด้วยสุดละมิมิโรย์เนี่ยเนี่ยเส้นผัวกวยกวยพยาพยาหน้าเลยบีโร่ทุเรศด้วยมาด้วยเดนเนี่ยด้วยเลยมาด้วยมีอ้าด้วยเดนเนี่ยด้วยเลยกูนะด้วยมีเลยอ้าสุดละเนี่ยเส้นไล่หนักเส้นตรงบุชูซาจายมาเส้นเลยบ่บาเบลูกยาสวาบยากะมาด้วยเดนเดด้วยกูมาด้วยบุ สมบัติอวาระเปียดเลยลูกบาดีสูจูรีพี่นั่นเวียเวียพี่เส้นอะไรลูกเดียวสีจูยอกาสีเอสวาสีจูยอกาเนี่ยมาเตะเลยอาซามาซาเดเนี่ยอาซาไปมาซาเดน่าอุซายเป็นบาดีสีจูตัวจูเตะละมาเตะลายเป็นบาดีเลยน่าสมบัติเจ้ากัดดีพี่สีเมียสีอันยันนี่พี่สีลามะ พี่บอกอะไรขณะกูมาที่ไกลตัวเรื่องนาฬิกาเจ็ดดอกอุสราลีพี่ละสี่จุดเย่สูจูรียาละมาเป็นบ่ถ้าบาปลุยยาไม่ซาดินเนี่ยสาสาลุพี่ละแต่ชายอย่างไรเลยทูดูเว้ยมาตัวเดินเนี่ยตัวลุชินเลยไม่รู้ละอันเดสูจูรีพี่ละมาเว้ย มาเบี้ยวเดินเนี่ยสังกัดเบี้ยวมีลูกเชนเลยมาลูลาอันเดสูจูรีพี่ละนายน้าเอร่าลูกเว้ยมาด้วยเดินนาฬิกาด้วยนิวิสและขันบีด้วยโดนิเมสโลเชนงาโรสูจูรีลาลิเมเดอันนี้สูจูรีเมื่อสัปดาห์ก็สูจูรีที่นี่มาพบยาดมาด้วยเดินเนี่ยด้วยกูด้วยวิสโลเชน ภาพเช่นไรทีนี้ยามมาด้วยเดนเนี่ยด้วยสุราเลยมาตาบุลูอันเดียวมาด้วยเดนเนี่ยด้วยด้วยลูกโซจูรียาเรสุราเลยมาตาใจยามภาพเช่นเดียวเรามาด้วยเดนเนี่ยด้วยสุราปารุสเลยล้อบ้านเนี่ยมาด้วยยาบุล้อบ้านเชี่ยคันเนี่ยด้วยจำอยู่มาด้วยยาบุ ล้อว่าเชี่ยคันบีด้วยเลยด้วยมิวด้วยเรากามะวิเตกาดูคนเลยด้วยดาเซียเนตเซียลูจินเซียอายุนิบอมาด้วยดามุลูจิมุนิตามุสุรารีเนี่ยที่ด้วยเลยเนี่ยด้วยไรแม่สโลชที่ด้วยฮะมาด้วยเนี่ยด้วยบ่แล้วเด็กคือท้อท่านเนี่ยด้วยเลยด้วยมิวเลยมาด้วยเนี่ยด้วยไป สิ่งส่วนปีเราด้วยนี่เลยด้วยฮะเป็นเรามาเอาไม่เพียงผู้เดียวแล้วเด็กคือจีมาเลยทว่าจะพี่บอลลันเนี่ยจะเป็นด่างหูยินเสียงลูเลยตับเสียงลูเลยด้วยมิวเลยมาด้วยอย่างผู้เดียวเอร่ามาด้วยเดนเนี่ยด้วยตัวมิวล้อบ้านเนี่ยล้อบ้านกูเชี่ยคันปีเราด้วยเลยด้วยมิวเลย ที่นี่ล้อบ้านเนี่ยด้วยเลยส่วนลูกจะมู้เชี่ยคันปีด้วยแล้วลูกเชี่ยเกี่ยวกับกูมาเทนช่วงมู้ไม่ใช่กูส่วนพับเช่นล้อบ้านจีลูกเชี่ยตะโคดอลังกองทำยาดอลังกองพิมพ์ตัวมีอะไรสิ่งลูกจะเนี่ยพวกกูมีพิลามาเว้ยเทนช่วงมู้สิ่งนี้ลูกตาตะโคดมีอะไรพิมพ์ตาปูลูกจะเนี่ยสิ่งเนี่ยล้อบ้านกูเชี่ยคันปีเทนได้มู้ไม่ดีเว้ยเนี่ยดีไม่สูงลูกเชี่ย ที่ด้วยดีหลังสงครามตะโคดมียาทุสัยมุยาสมุจุลนิสัยในเนี่ยด้วยเรื่องคือเบลดูเบลสุดละแต่ยังด้านนั้นด้วยเรื่องด้วยอะไรบ้างด้านนี้พิมพ์บอลอะไรครับด้านนี้พิมพ์ยังด้านนี้ด้วยเรื่องปกติอย่างด้านนี้เสียงไม่เบียดเลยลูกพี่ด้านนี้จะการอะไร มาพ่อแม่ยารีพี่ละแล้วเดี๋ยวยารีกันเลยมาพ่อแม่ยารีพี่ละน้าสงท้อท่านเนี่ยด้วยเรื่องด้วยจังที่นี่ขึ้นมาดูด้านมือเรื่อยสักพี่ละดูเรื่องตาเดรวารีตาเดยีโกเชนย์ใครยังจะบ้าเลยตาเนี่ยพี่เนี่ยพี่เนี่ยมีด้านสุดมาพี่เนี่ยท้อท่านสุดเรื่องด้วยเนี่ย มาขันยังไงเนี่ยด้วยเลยด้วยฮะน้าสงเบรียงปูโรด้วยแบบเช่นอะไรปกติเอาเนี่ยปัตติวิโรยศวิยาหอดอะไรที่ดินนารีมันจีด้วย
ตัวเราเช่นเดียวกันฮะเลยตัวนั้นเนี่ยด้วยมีวิสัยกูตั้งมีเลยกูมีบ่าวตั้งมีเลยจะหันดาวตั้งมีตัวเราเขาเนี่ยกูเจ็บมาเลยฮะที่กิจสารีไล่ชีเมสโลชินตัวนั้นเนี่ยด้วยกูมาด้วยเดนเนี่ยด้วยกูด้วยลูกที่เส้นที่ยาวตัวเราฮะลูกทุกอย่างเลยวันนั้นเราคือว่าบ่าวเราโซโลชิน เงินเสริมลงมือเนี่ยด้วยเด็ดด้วยแต่ว่าเรื่องพิเศษสิ่งเหล่านี้สิเนี่ยจะเป็นด่าโซเชียลเน็ตหน้าตัวมือสุดเลยด้วยดิกรุณาเข้มแข็งเนี่ยเงินเสริมเลยด้วยมีวันเลยเว้ยมันก็เนี่ยเป็นกูแต่สองตัวนั่นเองแต่จะว่ากามาวิเดกะกามก็อายุนี่เนี่ยปัตติปีโรลอบานเนี่ยด้วยเด็ดด้วยพยาบาลวิเดกะมองดีมือเช็คคำวิโรทว่าด้านเนี่ยด้วยเด็ดด้วย วิเหตุดาวิเดกะแฟนดาวเนี่ยจะตัดชั่วเลยด้วยเนี่ยด้วยเด็ดด้วยเอริด้วยตัวมีโอโก้โคราบดาวเองตัวเราเสนีชาวมุยาสอบยากะเทวีดาวกาลีชาวมาร์ดีด้วยมีอะไรด้วยมีด้วยมีอ๋อทั้งเดียวกันเลยเดี๋ยวสุระเออโซจูรีพี่บอลลังนั่นลูกมาด้วยใครนะยาสอบยากะเรา ที่โซจูสุรานีเรียกว่าเป็นลูกพ่อพี่เราเนาะสุรานีดาริฮาดิเนียนเข้มแข็งมุ่งจ้องเชื่อปลาเรื่อยด้วยดีพี่ดีด้วยจ้องที่ด้วยดีกูอากูตลาวิเดกาเลยอดีเนียนเข้มแข็งมุ่งจ้องเชื่อปลาเรื่อยด้วยอากูดูด้วยกูอันนี้อะเอรีด้วยดีจ้องมาดีพี่ดงที่ด้วยดีกันลูกมาดีพี่เส้นในน้องสุ Anda kerana anda sura kan doa kerana lawan suami dia dua tu mulaikan dekhu dua lusi luha jauh-jauh minyak suami masih lu adinya ni ne kan doa ni ne jadi kan doa yang memihak dulu adinya kau jauh doa lepuk dia orang ni ya kan lu we ก้าวสู่เจ้าอยู่มันมีโน้ตอ๋อสรุปแล้วดีด้วยด้วยไรดูสิลูกฮะอาการตะเพื่อพิจารณาเลยลูกเดี๋ยวสรุปกันอันดับกระนั้นเป็นยามยาลงการนอนลงได้เอร่างกูทัศน์เสียงบีร์มีสาวยาอาศักดิ์กระนั้นยาสีมีงูมาพิจารณาเสือกูเด็ก อาจารย์โยกองสูงมีนายสวามิสิโรอินยานะกระโนอดีตยันเจ้าเกิดตัวจริงกูเล่าในนี้ที่ด้วยกะที่ด้วยดีกูใช่ไหมรอมูดาวิสโลชินเนาะอดีตยันในเส้นสัญญาในหากเกิดเจ้าตัวในนี้อดีตยันในเกมเมตัวสิในนี้สิ่งที่อดีตยันเล่าเป็นยานีโรดีก็ เส้นสัญญาณนี้ลงว่าชอบแบบตัวไหนเนี่ยที่เรื่องอะไรยาสับยาพอเราได้กลัวอันนี้ผ่านละต้องวันนี้ก่อนที่ด้วยเรื่องด้วยนี่ลูกศิษย์กิริดาสุเรอปูรีพระมามันใหญ่หมูเด็กกิริดาอปูมีเดียวมันใหญ่เส้นไหนเนี่ยด้วยสุลูกา พี่บอกแล้วไงเนี่ยโซเชียลดีกว่าเนี่ยสอบยาช่วงงงต้นตั้งปีแบบยาเอ็ดดีด้วยด้วยนี่ลูกศิษย์เมื่อเจ้าอยู่มันมีมุยศิษย์กันตัวอะไรลูกเจ้าอยู่มันมีโน้บุอาศักดิ์กันโน้เบรมะอันนี้มีศิษย์มีศิษย์อันนี้น่ากันโน้อดีตเรียกว่าตอนไหนเนี่ยปีนี้ดีดีก็อดีตปีนี้ดีโชว์ซุ่มเจ้าเกิดตอนไหนเนี่ยอันนี้พันละตั้งวันนี้ก็ สิ่งนั้นเองจะมูเลยไปรู้มาพี่มาไม่เข้าฟูอ๋อสิ่งนั้นเองจะเนี่ยเนี่ยเช่นเนี่ยปกติที่ด้วยมือเรียวชาวมาแบบนี้อ๋อไม่ชาวเองไม่ใช่ฟูเลยแต่จะว่าลูกเนี่ยสอบยาที่ด้วยเรียวด้วยบุ๋มมาด้วยเท่เนี่ยด้วยมียาที่เราเข้าใจแล้วพี่ ก็เราดีด้วยดีฮะบ้านเนี่ยปัตติบีพิจารณาดูที่เราว่าสุดเลยด้วยกัน
ตัวนั้นเลยปัตตเดติงคาราลุสุเรตเมียรีเนเลปัตตเดตัศีเนปัตตเดตเมเนปัตตเดทุลุสุลโลกาลูรีลูจินเนนิตเตเดโลวาเนตุยดาจันนาริฮาตัศีเนปัตตบีโรเลตุยมิดาเดตเมียรีเนปัตตบีโรเลตุยดาเดตัศีปอมาตัวดาพิตัวดามุริพิบอลาระเด แต่แม่ยารีบอกมาเลยตัวดำมือผิดสีเลยทะลุสุราก็ถือปกติเอาก็กรรมของอายุสิ้นเนี่ยตัวดำในวิสุตัวดอจันสีในวิสุลุสิตาดัชชิตัดว่าบอกมาตัวดำมือก็ที่บอกตัวเรศุราลูชินเนี่ยตัวดาราโมกุตัวเรศามอตัวดาราเลชิเดบอกตัววารีบอกมาตัวดาราหุสุลุย ตัดดะติงคาระติงคาระลุสระดีเนียจารอตัมเมริวสโลปิสิโยสารีบอมาบ้านเนี่ยด้วยเลยพยายามอยู่ยังก็มาไปพยายามอยู่รู้จะไล่จารอบ้านเนี่ยด้วยเอเดลุด้วยเดด้วยในลาดุเช่นในเช่นในมือเดทีด้วยเดรัมมูนี่เดปกุยเสิมชินิซูรีเพื่อนหลานนี่เทียนเทียนมาเทียนเพื่อนมา มาเที่ยงเนี่ยปกติด้วยอ๋อเที่ยงเนี่ยนี่นี่รู้สิ่งนั้นปูวิโรตูเดมลาบมาเที่ยงเนี่ยมือส่วนปูโซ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 ลาในเนื้อโลกยอกามยาลูเวเที่ยงทารุสิ่งตัดตามาเที่ยงรู้สิ่งปูตัวเอร์กามาวิเตกาลูสุเรกามกงอายุนี่ขันซาลูมูเนตุยเรลอบานเนตุยเรตุยดี แต่สิ่งที่เราเรียนเนี่ยปัจจัยเด็ดแต่แม้เป็นสิ่งอุตสาหะเนี่ยปัจจัยเด็ดเพื่อยานเนี่ยมาลบับเสียบีโร่ลบับเนี่ยด้วยเด็ดด้วยดีกูเจ็บยานส่วนมาด้วยบาสิเนี่ยด้วยมีลูกศิษย์เพื่อชาบีบ้าเนี่ยมาเพื่อผู้ส่วนส่วนจุลีลาลีเบ้เนี่ยอันนี้มีสิ่งที่เปลี่ยนแปลงตัวไหนเนี่ยอดีตเป็นยานที่เปลี่ยนแปลงตัวไหนเนี่ยสิ่งนั้นเราเอจังมูรีส่งส่งตัวไหนเนี่ย เดี๋ยวสุราก็เอเดจาวุ้ยเนี่ยสับยาที่กามกงอายุเนี่ยปัจจัยเดียวว่าเนี่ยด้วยเด็กกามวิจัยด้วยมือมาด้วยเดมือลูกถ้าก็อิติโกปาลีเดียวมาอันดะกระนั้นตุสุบิยะเนี่ยสับยาฮอดละถ้าว่าพ่อยี่เดียวยามาลูกเปลี่ยนไปเช่นเรื่องฮอดจาระเช่นเพียฮอดเลยเดียวไปได้เนี่ยสับยากูเรียนฮอดเวลา ที่ด้วยตัวมิวฮะอันดับกระนั้นการดองลงในเนี่ยอาศัยคู่กระนั้นยศิเกมแม่ดองลงในเนี่ยอินญาณกระนั้นมติองลงในปัญญาดีรอดีก็ดีปัญญาดีชกเจ้าดองลงในเนี่ยอันนี้ก็น่าต่อเดนิกะสิ่งนั้นเนี่ยยิ่งจะดีกว่าเชื่อซื่อยิ่งจะดีส่งชูที่ลูกที่ลูกสุร่า ไอ้ที่มันนั่นมันเด็กกามาวิเดกะตระวารีเต็มเมรีเตชีรีเต็มเมปิสีรีเนปัตตาบีโลวาพิธาเนตุยเรตุยแต่ข้าพิจารณาสุเรสิพบพิยามีดอดานเนตุยเรตุยสิสุเรสุระเตชีตระวารีโบมาเลสิกาสุระเด แต่สิ่งที่เราเรียนมาสิ่งสุดลุ่มแต่ไม่อยากเรียนได้ได้เด้ไม่อยากเรียนไม่อยากเรียนไม่อยากบุญไม่บุญไม่บุญเลยเนี่ยลูกเรียนสิ่งสมุทรเลยสิแต่สิ่งเดียวกันแต่ไม่ว่าสิ่งสุดเลยเนาะอันนี้ลูกพิจารณาสุดเลยสิ่งตัวนี้เลยปกติอย่างพิจารณาสุดเลยทอดาสรมีอยู่ตัวนี้เลยปกติอย่างแต่เพื่อนับเยอะสิมุ อเมริกันจันทร์มีนี่จันทร์เด็กบ่เอริมาเลยเว้แต่ว่าเนี่ยปัตติวีโรทว่าได้เช่นเดียแต่แม่ยาวดูเรนเนี่ยปัตติวีโรทว่าได้เช่นเดียเอเดลูทว่าได้เช่นลาวีสโลชินว่าเช่นเดียอเมริกันมีสิ่งที่กันตัวไหนเนี่ยอดีตยันนี่ตรงตัวไหนเนี่ยสิ่งนั้นเอเจ้ามือหรือส่งชงตัวไหนเนี่ย How more go out, Senabo?
ตอนนั้นเนี่ยด้วยวิวสิ่งตัวนี้เนี่ยสิ่งเก่านี่เนี่ยดูเดียวยาดองอีชั้นเนี่ยเองเนี่ยมาพบมาจีบหน้าดีพี่นี่ทำไมน้องสาวเนี่ยฮะมาจีบหน้าพี่นี่ทำไมน้องสาวเสียดูขาดเนี่ยไปเจ้าหนี้ละเอ้าจะมุดีด้วยดีมันด้วยหนี้เนี่ยตอนนั้นเนี่ยด้วยเนี่ยด้วยดีมันด้วยอ่ะด้วยยังโซจูรีเสร็จพี่ปอนี่เนี่ยจะสอบยาดีฮะ แล้วเด็กค่ะวิ่งดาววิ่งเด็กค่ะเอร่าจารอยิ่งเสร็จตั้งเช้าปุ๊บด้วยมีวะครูน่ะเก็บเมล็ดด้วยเอร่าจารอแต่สิตระวานเนี่ยเว้ยแต่ใส่เต็งคาราเนี่ยมันแต่ใส่เต็งคาราบอกมาตั้งเช้าเดี๋ยวสุดเนาะถ้าก็โหระยี่อายุสามใส่สูบีรถที่เป็นข้อพิจารณาส่วนเชียงวานอะไรอย่างเงี้ย แต่เป็นฮะแต่สิเป็นแต่สิอันนี้ถ้าลูกย้อนให้ตัวเราเนี่ยสอบยากะที่นี่ยามะยิ่งเสร็จตั้งชาติสุดละตระวารีเนี่ยปฏิเดชถ้าจะมุวิ่งดาววิ่งเดชสุดเลยยิ่งเสร็จลูกมุอดุยดีแต่สิตัวว่าเพราะว่ามาเช่นตันในขั้วมาบีเวตัวเองแต่เสียมุยาสัยเปรียบเทียบเด็ก อดุยมิวรีสโลราตัดวารีอุตัดเดชชัดเดลูลูจินตับชัดเดสุราริฮะที่วิ่งดาววิ่งเดลุสุริอดุยกูเชคันยาราจิเบกอเอริเชคันอะไรเนี่ยมาเช่นเช่นดาเลสิเดจูเดมิโรเช่นเนี่ยนี่ดาเลสิตับชั่งมุจุลุเนปุกุไรปุกุไรฮะแต่ขณะอันเป็นมาพี่ฮอริเวนดาววิ่งเดลรอมูคันเลียลุพิจารณา ดูเดียวก็ใส่โซโล่ถ้าวีรตั้มมีเดสุราเลยเอริเฉยเลยฮะวิ่งดาวิดเดนน้องมูตาระเลยแต่เมื่อจันทร์สีวีรตั้มทำอยู่มาเบียวเนี่ยใส่สมบัติสุขีวีรตั้มเลยเฉลยเลยวิ่งดาอดุยฮะดีเฉยมาล้อมมูนี่เดลูดูเบียวแต่จะบอกเอริอดุยฮะเลยโซจูกูเป็นพี่ปอดีเลยอดีตยังกูเกมเมตัวสินไหนเนี่ย สิ่งนั้นเอเจนต์ผู้เจ้าเกิดตอนไหนสิถ้าจะบอกที่ด้วยกูไม่ด้วยวันเนี่ยไม่ด้วยกูยังสอบยากฮะที่ด้วยดีด้วยดีบีเพราะว่าเราเว้นเดียวที่ด้วยดีด้วยบีสิที่เรามาก็โซจูรีเนี่ยพิจารณาแต่ละเลสิพิบบอร์เนี่ยโซจูหลอกกับเกี่ยวกันกำลังอายุสิบเดียว老板呢，对来的，对这个讲究不？那什么，提不过，提不过，送出来呀的，钱没有嘛，出路线。哎，要多奶奶，这里啥不话要多奶奶，这家不话要多奶奶，别家不话要多奶奶，别离我们家多奶奶了，说。主要呢，老板软磨你的不过的呀，对人呢。 ยี่ปุ่นยังอาบิบอยู่ละตีนเจ็ดจับเสร็จแล้วอาบิสิงอาบิสิเนี่ยด้วยวิโรดีเลยที่ล้อวันเนี่ยด้วยลีด้วยละกูเพื่อกูปวดแต่ตรงส่วนเจ็ดจับว่าปวดแต่จะว่าปีสี่สวยบีตีด้วยละรู้ปวดกูสวยบีตีด้วยละรู้ตีด้วยเนี่ยปวดเลยฮะไม่จมล่ะ เจ้าดาวว่ายาวตัวเด็ดเจ้าสุราบ่สั่นลำบุกอะเป็นยามะมาเก้ามือหลุดเจ้าสุรุระน้ำสมะสิ่งงาเจ้าจะมาบ่นั่นมาเลือดเด็กบุกอะตื่นลูกันลูกยาละเด็กไปอุกเลี้ยวปูเก้าลูกสูบีดอกชีรีเปลี่ยนบีดอกคบคบีดอก จันยันจันยันเนี่ยยังไงเนี่ยช่อจันยันเนี่ยแต่งานเลี้ยงชอบีเอายาวมาชอบีเอาดังเก่าเนี่ยนู่นนี่ยันยันแต่งานเลี้ยงเสียเอาลบีเอาไปเลยกระทบพยานเลยเถอะแต่ด่าสุดไม่ที่ยังตัวเราเก่าไหมตัวแกตัวเราเก่าอยู่เวทีอาเจนตัวเราเนี่ยมาว่าสิ่งไปเลยเด็ก
deep thing on you. Now they have woman so that a duele. And you know, I never do the thing on you, I call it her so that a duele. I'm a pioba loaded, a dream of Hulu Pioma, Kupi Siku, Dali the Wajafe, Nepjang, Song and Dwayne, no way of Melo. Dali would do you the tabido. Yajara, Yodi, a chillare, Yogan. A love on it, then Ali Boma, do we get up, Jap? Higuro, Yap, Janamu, Dwade, come. Eddie, do we get it, love on it, do it, a do each other. Tang chit doar, ting an emma doabido, tang doab shea head. Da taman boko mo. Kadwa yas of yaya, so mario, na yu bido, diato did it, boko. Ti duili, wim bido, nesan like that come. Chi, tamua yaw doare. If the much else you have gone at yari bear. Say, sir, swan ashi. Ti say drumuni, and ti say dang doar. Yes, of Yaga Hore, what have you done? Sikti, thank you, lady. Tukati, badi, king, car. Sikti, thank you, lady. Sikta, lova, rather, moha, surat in it, kiddi, that in it. Yin, no name, jessi, name, so in it. Tukati, badi, king, car. Tukha, pite, and he time you, Tukha, pongu, yoga, name, yoliame, to the surat. I don't say that, I cannot leave it, you know, you know. Kill it, the gallare, sick. Kill it, the booing ladder, sick clear. They cannot leave it, booing like any booing be the charm member. But what young yard is, you know. Oh, I go with Yabu, Kay and Dari. Two Surago, huh? Say it, Dreda say Lydia. And the map Jinton. Dreda say Lydia, and the map Jinton. Nikandi lukore. Duri matreta muri, madamamia. Chidele kuni niya niya liya, mabionya. Sangam wadaka piola jagare. Amiri peri ete jilo, so yangon nere tata videga. Amiri peri ko. Sangam wadaka. Tanya nidibo ta. Vivarega, Mabiavu, Doma, Tego Lin and Yanakyo, Talala Navy of Yandwaja. Gratamu really, she is a chunk of Yopia. Manita Pahu, Drumuyi. Bobby Les Yamashi, Sakabio Yamashi, a net the Nego Modo Tiny. Manita Pusovi, Yandwaja, Yamia. ชื่อตะตะลงโกยัวโกดิตาก็เป็นมันเปียงเนี่ยตรัตตะนี่จ้ะทีละกองเนี่ยญาสรแล้วตั้วมะล่ะไม่ตั้วทีละเว้ตรัตตะตันตรัตตะมุชิตะแต่เจ้าเปียเปียบวมมาแล้วตรัตตะมุเนี่ยละระเตเมจีวะล่ะจ๊อกเสียเมียวอ่ะหลูดิมันเนลีเปียงมะล่ะสรจ๊อกเสียปูกองเนี่ยเปียงเนาะจ๊อกเสียปูกองเนี่ยมันเลีเนตะบ่าวโลกหลูดิฮะตรัตตะมุสรบะติมะตายอตีติตาลายอชิตะเปมิตาระเมญีเจ้าจ้าผู้เดหมอล่ะเปมิตาระเมนสรพะยาเนี่ยปรมาสงฆ์เจ๋งด้ว
Nam sông giả rõ, nhá sọ bí nê sinh nê sĩ kát đê. Em đà mát rà đi á gào nê bố gô, tà thân rô chìm yào đê. Bố rà vá dà tà thân rô nê bắt đê lá đê, á yá đê sô yên. Sô vá dục, khá yá yá đê bí sô yên, phê lô bí mù chú nô nà lá. Ú rì nê kinh lô khuyên bí thà, á lâu thị á, tà thân rô chìm yô rà. Ê rì bê mì tà rà mê nhì á, nam sông giả rõ. Nâng chá bí đô, tá phí đê, sá đê tá yê, tá phí mù khá nha yá. Đó đá phán phí bí mê, tá phí mù khá nha rê, chê má. Đó đá phán phí lù, bê ngê rô, mê chá vú.
ตัวตัวตัวเย่ตัวดำมูลสุดเลยอายุบ่าวบ่าวเลยก็หนีเกเรชิกเข้าบุเรสัตว์มาเรนนั่นมีนี่เลยเอชัยยันเอ็มบาร์เรนนั่นเป็นลูสุดเอริบ่าวอุดวัดวัจจ์ถ้าจะว่าเราเป็นมิตรเราเป็นยี่ดีเรียกข้าจารย์สนาวัดบ้าสุดเลยนั่นเป็นลูตัวพี่เนี่ยแต่แกสโลชินทาวเรนนารุตุดีนารุพี่เด็กหน้าบ่ ที่เรื่องเส้นเนี่ยนับไปแบบเชื่อผู้อะไรมาไว้ต่อไปถ้าแบบนี้เราสอนเรื่องดำมูช่องถ้าจะพูดเยอะละเราไปสอนสอนมูเอ็มดามาจีมาเลยเรื่องดำมูเลี้ยงดูเขาอย่างตอนไหนเนี่ยลูกที่เราสอนก็ไอ้ทุกทีเว้ยท้อได้สอนอะไรเอ็มดามาพิจารณาเนี่ย ดูยังสิเดินนั่งลงนี่ได้ไหมสิสุราวีสุลุชินดูดิฮะบางคนมันเส้นนั้นไหนเนาะเอร่ากันตัวนั้นเนี่ยลาดระดับปัญญามีสิเกิดตัวนั้นเนี่ยลาดระดับอันนี้ยังชุดตัวเจ้าแม่เช่นเดียวเส้นนี้ลงเอจามูริสูงสูงตัวเนี่ยเอริเชื่อมาตุลุดเดียร์ลุดก็มันเป็นลาดระดับก็มันเป็นลาดีด้วยเจ้าลุยเอ๋ปอมาบุดีบีร์ ทอดาร้อนมือขันทายาบีตีส่งตัวเรื่องปกติเอาฮะเป็นไงเหี้ยวจับตอนไหนเนี่ยทอดาเนี่ยตีลูกศิษย์เงี้ยบีเอาเด็ดที่สุดเบี้ยวละแต่ขณะนี้ทอดาพี่โอเป็นไงจับตอนเนี่ยทอดาสุดละทอมันนั่นตาสีเลยทอดาโอเชคันวิโรขังกาเจก้าทอมันนั่นตาวันนี้เจนจีกว่าเจนทารีลาระเด สิ่งสูงมันรูปเช่นพี่บอกมาสิ่งเดียวมันไม่จีมันนับเช่นมันลิขามีวิญญาณพยายามก็ลองจีนอยู่เลยเป็นยังไงเล็ดเทียมเด็ดพยายามเดียร์เราเลยเจนยินนายาตีกันนี่มาตุลกเหตุเลือดคือบอกมามันจีมันนั่นเนี่ยเสียสิ่งเดียวเนี่ยวันเดียวสิ่งเดียวจีกว่าสิ่งเดียวเนี่ยตีตัวเราดูฮะ เอาวิสิ่งเงี้ยจ้าวเลยดูดิเอ้ยยืดเนี่ยคนเงี้ยเอ็มดังกูตัวก้ามุลดแต่ในนี้ก็ต้องมีนี่เนี่ยตาอุทิมยืดมีดได้หลุดไปมีรอดหลุดได้ค่ะมียืดมีดได้เป็นยี่ห้อไหนออมลงเนี่ยมันนี่ก็มีอย่างก็ไหนออมลงเด่นดีกว่าหลังยอมพี่ ตัวเบี้ยวเรื่องใดเราเลยเด็กค่ะยืดตัวเบี้ยวได้เชื่อมเบี้ยวได้อัตติตาฐานะโลกคนประเดี๋ยวว่ามันเล่าไหนเนี่ยเพื่อรู้เนี่ยมันไหนเช่นไหนเนี่ยรู้มีอยู่มันนี่ก็มีวิญญาณสีมันนะเอ้าที่อย่างดิ้นยันเท็จเด็ดเบี้ยวก็ต้องเลยดีมีวิญญาณดีกันนี่มาสิ่งนั้นเราเห็นจำมือยาวตัวอู้ ยามตัวอะไรก็จำอยู่บีโร่ตีเรื่องขามาอุจิงเงี้ยตัวอากุตุกันเนี่ยเสียงอ่ะได้ไม่จางเงี้ยกงตัวเราน่าเบียดเชื่อตัวเลยอ๋อที่เราสูรุ่งอ่ะเออเด็กน่าเวขันยาขันยาพอกำมืออากุตุเย่จูเซ่กำมือเพี้ยนละตอนนั้นเนี่ยดุยเร่ดุยดีเย่โซจูฮะกำมือเพี้ยนมาลาบูรุที่เราสูรุ่งอ่ะ วิ่งดาวิ่งเต้นสุราโรมาเบี้ยวเนี่ยแต่เพื่อนดาวิ่งเต้นลูกเชลูเรศีดีเงี้ยเชลูเรศีดีเนี่ยนี่เรื่องปกติอ่ะตัวว่ากูมันยังไม่ใช่อาเจมันต้องไม่ใช่อาเจมาจีนายมาชาไหนเชลอาเจมเพื่อนมาบอกว่ายาวตัวดูด้านมาบอกว่ายาวตัวไปเงี้ยเจ้าผู้เดียวก็ลองพิสูจน์ให้เนี่ยในทางเดียวกันแต่เจ้าผู้คนนี้สั่งที่ด้วยตัวมีว่าดีเนี่ยเก่งไม่รู้ด้วยเรื่องด้วยเรื่องพิสูจน์ด้วยเจ้า ที่ด้วยตัวมีมาด้วยใจเนี่ยมาด้วยอาหูมาด้วยเด่นเนี่ยด้วยเดี๋ยวสุดเนาะแล้วมาด้วยเด่นเนี่ยด้วยสิมาด้านทางวิโรกูด้วยมีลาลุเชนฮะพยายามมาด้วยอาหูลุด้วยเด็ดด้วยมีงาด้วยอาหูลุพิจารณาเด็ดด้วยมีงาด้วยมีนิวาลาด้วยมีเนาะโซจูรีลาโรมาเป็นลุกูกูตัดยาบีที่ด้วยเด็กทับบ่าวชาหูลุ่ยเด็กบ่าว รู้สึกแล้วเนาะเบียร์ยาไม่เพียบเพียบทับบ่าวสีได้จีบอ่ะเพียบสีได้เพียบสีหูลุ่มไม่ใช่เบียร์ยาไม่สูบเพียบสีทำไมซาไป
ไปเดินแล้วยาสารียาจาระหมดละเดี๋ยวบอกเพื่อเสรีดีสิได้ไหมตัวอะไรเนี่ยดูเชี่ยจาระไหมไอ้เราเลยเว้ยกามาวิเดกะมาด้วยยังไม่ด้วยกูด้วยลาบีสุนุสิผ่านเนี่ยเชี่ยไหมนี่ขามาวิเดกะไอ้ที่กามกงอายุนี้ก็สุขความตัวเรื่องด้วยมีด้วย โลจินสิ่งที่กูเผชิญอย่างนี้โลกอะไรเผชิญอย่างรู้จำไม่ได้สูรุษีมาดูอย่างปกติเดียวบ่มาตัวดำมือเรียนยาลาวิสัยมาลูกเอริปกุขันนากูเย่กูขันนายอยู่ตุขันนายอยู่ขันนากูเย่มาดริเซียรี มันนิมิวเสียดีดาริกุเส้นใจเฉียบเฉียบลูกตั้งแต่อดุยอุปเปชาวไหนเนี่ยเอร่ากูอดุบาบาวนาลูกขอดอดุบาบาวนาสุดามาลามาชิวารามาฮูกูน้องแต่ที่เทนชันนี่เรื่องปกุเลยอดุบาอดุบาสุดามันเด่นเดือดรูปเยอะละมันเด่นเดือดยนต์สวยเด่นเดือดมันเด่นเดือดกว่าอุเส้นใจกว่า มันเนี่ยไอ้ยาทายตอนแรกวันยันยันหาอาเจนเดียมันได้เพนิลูพี่มามาพิจารณาอันนี้จีริส่งทัวร์เลยส่งทัวร์เรื่องการลู่ดองมีมาขันเยอะเนาะลู่ดองมีมาขันเยอะเต้นตัวเองลู่จาร์เรื่องลมอ่ะเราไม่เต้นเดี๋ยวลู่ปงชิวกวยชิวตัวใจยะยันนาตียะพี่ยะเลี้ยยะพาพี่ลู่ลู่ไม่เต้นเดี๋ยวลู่เนี่ย มันเด่นเดียวเด่นเดียวเอาลบไปนี่จ้ะไอ้เราไม่เด่นเดียวเราเสียงเส้นใจจิตใจท่านเนี่ยจำเป็นเดียวสิฮะเยอะจ้ะน่าสมมาเปลี่ยนไปตอนนี้ไอ้เราลูกกำลังเอาอย่างนั้นทุกคนในเนี่ยดูมีอยู่นี่ขมาวิเดกาลบไปลูกคนนี่ขมาสัตว์ทุกปอกแล้ววันนี้ดูเนี่ยดูแต่ว่าพอมาดูดามูเรื่อยๆไอ้ที่แต่ว่าเย่มันเด่นเดียวมูเรื่อยเสียงเส้นใจเจ็บ เพชรชาเป็นไหนมาเลยลบากูอาลบาสุดเลยอดุยเนี่ยเพชรชาเป็นไหนมาเลยที่รู้เยอะไปเอรุลูกเพชรชาเนี่ยคำเส้นเส้นเพชรชาบุญเลยมาตาบุญลอยนี่คำว่าวิจารณ์ลุสุดเลยกำลังอายุนี้กูเพชรชาบุสิ่งที่กูมีมิ สิ่งกูกำลังอายุเบ็ดตัวมาปูเป็นเนี่ยประมาณจริงๆเนี่ยคือเช่นเนี่ยทะเลวันลีลีมันนี่เลยเนาะตายเสียอะไรกูไม่จีบมันเด่นเดียร์อะไรกูจีเลยสามีมวยเงี้ยเชิดเลยเด็ดตัวอี๋แต่กูจีบชอบทะเลไปยามมันเด่นเดียวแสดงอะไรก็มันนี่ดูน่าจะยังยองสิเลยเชิดเลยเด็ดอะไรเชิดเอามาสิดูน่าจะยังยองสิทุกทุกอารมณ์ฮะ ขณะกูว่าจุดตัวเราเนี่ยเดี๋ยวนี้มาดริเซียรีจีเป็นเช่นเอร่าขณะกูมาชินีเราเหมือนมาดริเซียรีกูเสียงเสียงเสียงซาบีแล้วกรรมฐานนี่เนี่ยชื่อนี่เป็นส่วนใหญ่จะเทงาอาเป็นที่กามาวิเดสเรื่องเพศชาติไหนที่เรื่องเสียงเราเลยสิอดีตว่าส่วนใหญ่อายุนั้นไม่พอมา มันเด่นเดียร์อายุนั้นไม่พอมาสัญญาบีโร่ตมารีสวาลีมีบีโร่สัญญาตัววิสุทธิ์ที่กูดูว่ากูบีโร่เสียงเนี่ยรูปาวสระตมารีกูดูมีพิจารณาเนี่ยเอร่าจะเราเวกขันมันอ่ะปะฮันเนี่ยคนละกามกูอายุสิ่งที่กูจ้องนั่งเพี้ยช้าจรวดจ้างองควาท่านในเนี่ยนิทามีอยู่บ้านเอรีอดุบาสังโฆชิคันบีโร่ วิปัสสนาชุ่มมาเลยเด็กข้าเมื่อสิ่งเนี่ยเช่นด้วยล่ะเด็กอารมณ์ว่าพิบอลาวีสุดเลยข้ามาล้อว่าลงว่าเพชรชาติไหนเนี่ยเมื่อสิบปอลาวีโพสต์ดียาลาวีเสียงกามาวิเดสุดเลยมาลุล่าอันเด็กมาดุยเด่นเนี่ยดุยเผยร้องมาปอมลาเราลงว่าเปล่าตัวมาดุยเด่นเนี่ยดุยสิ่งที่เขาเนี่ยมาปอมลาเราดูเลยลงว่าเปล่าตัว ที่เส้นตรงเส้นเนี่ยเพชรชาติไรแต่ที่มากระที่เด้งอ่ะบ้านน้าลูกคอเร่
สัญญาเจ้าเดียร์ลีเนี่ยเพี้ยชาเลยทุเดียตมารีสว่างเนี่ยตรงนั้นเพี้ยชาเลยตัดเดียมิวเพี้ยตุ๊ดเดียเพี้ยชาเลยแล้วว่าเพี้ยเจ้าเพี้ยชาเลยสุดแต่ไม่เสียบ้าเอริจายันที่มะกาวเนี่ยกามาวิเดกาสุดอะตุยดีเปิดโอกาสมาคุยโอ้โหเพี้ยยาวละมาบ่กูเด็กเรามาดูดอกเปิดเรามาดูยัง ตัวก็ด้วยเช่นอย่างพี่บอกแล้วในเนี่ยปัญญาเกิดไม่เจออดีตเนี่ยในช่วงยังตัวเจออดีตเนี่ยในกว่าเปล่าตัวเจอสิ่งนั้นเองจะมุ่งเรื่องเรื่องส่งส่งตัวเจอสุราเพราะมันไม่ใช่ดอกอ่ะเป็นไงเจ้าบุษราเลยเพราะมันไม่ใช่ดอกนึกสุราเพราะนั่นคือพิจารณาวิจักกะสุราอาพิจารณาวิจักกะ อาบยาบาราวิเดกัสมิตรดาวเดียวอารอดามงดีจินสุเรทอดาวมงดอดาวมิตรเนี่ยมาเสียจ้ามิตรเดียวมีมีเย็นนั่นนั่นลงเนี่ยมาที่เศร้าไรท่านเนี่ยเดียร์เนี่ยมงเดียห์ยังยิ่งกว่ามิตรบ่าวนาสัตย์เป็นปัวมีอะไรท่านเนี่ยเดียร์เนี่ยมงเนี่ยสิ่งที่เปล่าตัวเลยเอริเปล่าตัวเจ้าจะเห็นอะไรบ้างในเนี่ยมงอู อาดอดาสุรมิตรเนี่ยเพี้ยชาไรใช่ไหมพี่เด้สัญญาเราเอามิตรเอาปลาลุโตโมมิตรปลาลุสัญญาลาวิสุยไว้ขับบรรดาปะฮันเนี่ยอาจารย์จะเอาดอดาอุเพี้ยชาไปทางไหนเนี่ยแต่ข้าอันนี้มิตรสังกูชี้คำวิโรวิบัตินาเจริญกูเจริญได้ขามาดอดาสุราลงว่าเพี้ยชาไปไหนเนี่ยไม่ใช่ คุ้ยสิบวันละวิเอาน่าสนุกสิพี่อาวาระวิเดกาสุเรตัวนั้นเนี่ยดุยเรตดุยเรียเพดอกขามะมิมิสิพี่อามลาโรมิมิเอโอนเอาเทมาทาวระเพชรชาปลายเช่นพี่ชัดเจ้าเพชรชาละมั่วสิอ๋อดีดุยดุยเรเนี่ยเพชรชาปิดดิลุสโลละเพราะนั่นคืออะวิเหตุดาววิเดกาสกรุณา กรุณาอุปมาอย่างไหมกรุณาสุราแต่เพื่อได้ทุกข์ทุกข์มาล้มยาวสิลูเรศิจจ์จินเจมุกเกมีแต่เพื่อได้เชื่อทุกข์ล้มยาวสิลูเรศิจจ์เอริล้มยาวสิลูเรศิจจ์กูสัตย์เต็มบิดาไม่มีดานามาทุดามีสุยแต่เจงอาปะหันอาภิญวิเหตุดาวิเดกุเพชรลายไหนเนี่ยเอริกรุณาเชื่อแค่เนี่ยแต่ว่ารู้เย่ เชื่อเดียวกับผมว่าเจ้าหน้าที่น้ำมือสุดเดียวผมยังเอาเท่าไรเด็กค่ะสัญญาละเอริยาละเรื่องสัญญาเราอดอดิเชิงจ้าจ้าเพี้ยชาตรงนั้นเพี้ยชาเจ้าไหนเนี่ยตมารีสว่างอาจารย์วิคัมนาปะหันอาพิจารณาวิเดกาวเพี้ยชาทานเนี่ยแล้วสมมาดีกรุณาจังโอเชื่อคำวิโรวิปัตนาเจริญเจริญ ไม่ใช่ผู้ใส่ยามอบอยู่วีในบางยามอบอยู่วีส่วนเนี่ยข้าจ้าวีดาววีเดสุเรนี่เส้นลมอุดรีดีมีมีเขาเนี่ยมาเปิดโอกาสมาป้อมลาเราบุเรลงว่าเปียเส้นเป็นไรในเนี่ยที่รู้สุดละเอ๊ะถ้าจะมาลุดรีดมาดรีดเนี่ยดรีดมาดรีดเนี่ยดรีดีกูเพชรชาบีกู ด้วยเดนเนี่ยด้วยกูด้วยเจมส์มาด้วยเดนเนี่ยด้วยกูเพชรชาบีอะไรเอริลูกเพชรชาบีอะไรในเนี่ยข้ามาด้วยเดนเนี่ยด้วยดีโซจูบพี่ปอสีในเนี่ยด้วยดีเจียมยาสีดีเปียวซงเจียมยาสีดีกันต่ออดีตเนี่ยเนี่ยเปียวซงต่ออสิ่งนั้นเองเอเจมูรีเปียวซงต่อมาเก่าเนี่ยจูบพี่ปอสีเลยเด็ดดีโซวาเด็ด มาด้วยเดนเนี่ยด้วยดีกูเพี้ยชาไหนยังไม่เอริลูกเพี้ยชาอะไรเด็กข้าจะรำมาทาวระเงี้ยจะมุ่งสุราชาไหนมาเรื่อยลูกบุรุษยศวรรษที่ดูหอรับเพี้ยเด็กนะเอร่าบุรุษบ้านเราเว้นดีเนี่ยปัตติปิโรยศวรรษยัยสูงมาท่าที่ลูลาแต่จะมุ่งยศวรรษยากาเอริตุดมาหอทาร์ แต่ยงวิเดกะกุฏิลีวิเดกะยีอภิเกณฑ์เนี่ยอ
อาจารย์สีมิวรีอยู่ด่าด้วยตัวบาร์เด้มาด้วยดีเนี่ยด้วยดีมาด้วยวันเนี่ยเด้อภิกขุเนี่ยด้วยดีด้วยวาสภิกขุเนี่ยด้วยอาบารุอาโลบาเนี่ยด้วยเด้อด้วยอาโดตะมิตรเนี่ยด้วยเด้อด้วยกรุณาเนี่ยด้วยเด้อด้วยเนาะเอริด้วยดีกูด้วยบาร์เด้แต่ย้อนปัญหาอาคุตเล อากุดูอตุยดีกูรอลงว่าเพชรชาบีป่ามีมีแต่นามาไม่ใช่ป่าสิเอรุลูกเพชรชาบีไหนมีสโลชินมาในอุโมงค์ดูร้อนสิเสียงพิมพ์เนี่ยอยู่อาชาไลเดโมรีฮะมีโมนีอุปยงกวนตัวสิเอรุลูกตุยดินเนี่ยอตุยดีมีมีแต่นามาไม่ใช่ป่าอ่อนลบอีกอ่ะ มาด้วยเด้มาด้วยเด้เนี่ยด้วยเด้กูยิงวัดอ๋อเพชรชาบีไหนบุจูซาอัตบาร์เด้เอรุลูจูซาอัตบาร์เลยเด้ข้าจ้าววิเจคูปัตตมะมาด้วยเด้เนี่ยเดรีฮะลงวัดยิงวัดเจ้าเกวียดตัวบาลีเนี่ยเอรียิงวัดเจ้าเกวียตัวนั้นเนี่ยเนี่ยทาวระยิงเจ้ามือสุดเลยยินเนี่ยเราเนี่ยยิงเจ้ามือเลยยาสีลามาพิเศษ พระเมียสวรรค์สมมาอวดาปีธาลพิบาลท่านเจ้าเดียชิกเห็นตัวเราเจมรีดาปองลุมาด้วยเดนเนตด้วยดีกูช่องชาลุด้วยเดนเนตด้วยดีมีมีรู้แต่หน้ามาด้วยลุด้วยเดนเนตด้วยดีเนี่ยมาด้วยเดนเนตด้วยดีกูต้นลำเพชรชาบีบีพระเยสมมาได้ด้วยเดนน้ำมาด้วยเดนน่ะ ทีนี้คู่กวยกวยแบบแบบตีบีมาด้วยเดนอะไรกูเพชรชาลุด้วยเดนอะไรกูด้วยเช่นอาเช่ไม่มีรู้ยัดนั่นน่ะมาที่สิ่งนั้นเราเนี่ยเอจังหูเดียวชาชินนายน่ะมาเช่นเดียวกูซีอยู่ที่บีพอไรเอสมาได้ไล่หน้าเช่นตรงนายน่ะว่าสิ่งตรงที่